bobbystech ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి. రెగ్యులర్గా అప్డేట్స్ని పొందండి. హలో, నమస్తే. ఈ వీడియో ద్వారా మీకు మ్యావిక్ ప్రోని రిపేర్ చేసి చూపించబోతున్నాను. దీని ప్రాబ్లం ఏంటంటే బాటమ్ షెల్ విరిగిపోవడం వల్ల ల్యాండింగ్ గేర్స్ రెండు, ఫ్రంట్ ఉండే ల్యాండింగ్ గేర్స్ రెండు క్లోజ్ అవ్వడం లేదు, ఓపెన్ అవ్వట్లేదు. సో దీనికి సొల్యూషన్ బాటమ్ షెల్ మార్చుకోవడం తప్ప ఇంకేం లేదు. బట్ కస్టమర్ ఏం చేశారంటే దీన్ని ఫెవిక్విక్తో అతికించడానికి ట్రై చేశారు. వన్ థింగ్ మీరు గుర్తుపెట్టుకోవాల్సిన విషయం ఏంటంటే హార్డ్ ప్లాస్టిక్స్ మీద ఫెవిక్విక్ అనేది పనిచేయదు. సో మీరు ఫర్దర్గా ఎక్కువ డ్యామేజ్ చేస్తారు తప్ప దాన్ని అతికించడానికి ఎటువంటి పాసిబిలిటీస్ ఉండవు ఫెవిక్విక్తో. సో హార్డ్ ప్లాస్టిక్స్ మీద ఫెవిక్విక్ని యూజ్ చేయకండి. ఇది చాలా లెంతీ వీడియో. 2x ఫాస్ట్ ఫార్వర్డ్లో నేను 20 minutesకి కుదించేసి మీకు అప్లోడ్ చేస్తున్నాను. అండ్ ప్రతిదీ ఈచ్ అండ్ ఎవ్రీథింగ్ ఇన్ డీటెయిల్ ఉంటుంది. ఇది ఆల్మోస్ట్ మ్యావిక్ ప్రోని డిసెంబుల్ చేసేసి మళ్ళీ అసెంబుల్ చేసినట్టే. సో చాలా పెద్ద వర్క్ ఇది అప్పర్ షెల్ అయితే చాలా సింపుల్గా చేయొచ్చు, కానీ ఇది బాటమ్ షెల్ కావడం వల్ల కొంచెం టైం ఎక్కువ తీసుకుంటుంది. అండ్ డ్రోన్ మొత్తం డిసెంబుల్ చేసేసి మళ్ళీ కొత్త షెల్తో అసెంబుల్ చేయాల్సి ఉంటుంది. సో అందుకనే మీకు ఇంత లెంతీ వీడియోని ఇంత షార్ట్ చేసి పెట్టడానికి కారణం. బట్ డీటెయిల్స్ అయితే ఏవి మిస్ అవ్వలేదు. సో ఈ వీడియో మీకు తప్పకుండా ఉపయోగపడుతుంది అని నేను ఆశిస్తున్నాను. అండ్ ఫ్రెండ్స్, అలా మీకు ఈ వీడియో ఉపయోగపడినట్టయితే లైక్ చేయడం మాత్రం మర్చిపోకండి. అండ్ ఇప్పటివరకు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ డ్రోన్ రిపేర్స్ మీద మీకు అవగాహన లేకపోతే మాత్రం దయచేసి ట్రై చేయకండి. ట్రై చేస్తే మాత్రం ఈ వీడియోలో మీరు చూస్తున్నారు కదా, సో కస్టమర్ దాన్ని ఫర్దర్గా డ్యామేజ్ చేశారు. ల్యాండింగ్ గేర్స్ని ఫోల్డ్ చేయడానికి మధ్యలో షెల్స్కి మధ్యలో గేర్స్ కూడా ఉంటాయి, ఆ గేర్స్ కూడా పాడైపోయినాయి. సో ఆ గేర్స్ని కూడా రీప్లేస్ చేసుకోవాలి. ఆ ఫుల్ ప్రాసెస్ వీడియో మీకోసం.
మ్యావిక్ ప్రో షెల్ రీప్లేస్మెంట్ అండ్ అసెంబ్లీ అయిపోయింది. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయడం మాత్రం మర్చిపోకండి. నేను మీ సురేష్ బాబీ సైనింగ్ ఆఫ్. బాయ్ బాయ్.